강아지가 내는 10가지 소리. 무슨 뜻일까요? 궁금합니다. 강아지들은 여러 가지 소리를 냅니다. 그리고 이러한 소리로 그들이 무엇을 원하고 그 소리의 뜻이 무엇인지 알 수 있습니다. 확신하건대 우리가 반려견을 이해하고 함께 생활하는 데 큰 도움이 될 것입니다. 이제 반려견이 내는 10가지 소리의 의미를 알아보아요. 1. 울기 하울링. 먼저 하울링은 반려견의 조상인 늑대나 야생개들이 자신의 위치를 무리에게 알리기 위한 신호였다고 합니다. 우리가 기르는 반려견은 하울링으로 주인에게 돌아오라는 신호를 보내는 것입니다. 가끔 사이렌 소리나 피아노의 시끄럽고 빠른 소리에서 하울링을 하는데 그것은 그 주파수대가 마치 다른 무리의 개의 소리와 비슷하기 때문입니다. 걱정과 관심을 나타내는 하울링이지요. 2. 한숨 쉬기. 강아지도 사람처럼 한숨을 쉽니다. 한숨 쉬기의 이유는 다양한데 누워있거나 쉴 때의 한숨은 긴장이 풀리는 만족감을 나타냅니다. 놀고 싶거나 산책을 하고 싶은데 비가 와서 못 가게 되었을 때 답답함의 표현으로 한숨을 쉽니다. 강아지가 특정한 자세로 한숨을 쉬고 표정이 불편해 보일 때는 관절이나 몸이 아플 수 있으니 병원에 가보는 것이 좋겠습니다. 3. 역재채기. 거위 울음소리같이 공기를 흡입하면서 숨이 막힐 듯한 소리를 냅니다. 기관지가 좁아져 숨을 쉬려고 해도 숨을 들이마실 수가 없어 코로 공기를 마시려고 하면서 나타나는 현상입니다. 재채기는 밖으로 공기를 뿜어내는데 역재채기는 공기를 마시는 것처럼 들려 명명되었습니다. 건강에 이상이 있는 것이 아니므로 크게 걱정하지 않아도 됩니다. 콧구멍을 1초 정도 살짝 막거나 강아지 목을 마사지해 주세요. 만약 자주 만성적인 증세를 보인다면 병원에 데려가는 것이 좋겠습니다. 4. 으르렁거리기. 강아지가 으르렁거리는 데는 여러 가지 이유가 있습니다. 무섭고 불안할 때 또는 다른 강아지에 대한 공격의 신호로 으르렁거립니다. 놀 때 으르렁거리는 것은 즐겁고 흥분되었음을 나타냅니다. 기분이 좋아서 내는 소리이지요. 누워서 쉬는데 누군가 방해할 때도 으르렁거립니다. 이럴 때는 쉬도록 혼자 두세요. 아프거나 다쳤을 때도 통증으로 인해 이런 소리를 냅니다. 으르렁거릴 때는 그 이유를 파악하고 대처하는 것이 좋겠습니다. 5. 짖음. 강아지는 짖습니다. 많은 사람이 아파트에 살고 있어 강아지의 짖음이 이웃 간에 큰 불평거리가 되고 있습니다. 택배 아저씨의 물건 쿵 하고 던지는 소리에 짖고, 놀자고 간식 달라고 짖고, 보호자가 없을 때 불안해서 짖고, 내 영역에 오지 말라고 짖습니다. 짖음으로 보상을 받았을 때 학습의 효과로 짖습니다. 아플 때도 짖지요. 때때로 강아지가 짖는 것은 자연스러운 일이지만 과도한 짖음에는 훈련이 필요합니다. 6. 코골이와 잠꼬대. 강아지도 사람처럼 코를 골고 잠꼬대도 합니다. 자연스러운 현상이니 그냥 자게 두어도 됩니다. 코가 짧은 강아지는 숨을 내쉬기가 어려워 코골이가 많습니다. 감기에 걸리거나 알레르기로 코골이를 할 때는 호흡기 질병을 의심해보고 병원에 가는 것이 좋겠습니다. 비만으로 가슴과 배의 지방이 기도를 압박하여 코골이를 할 수 있습니다. 베개를 만들어 주어 머리를 약간 높여주는 방법이 있고 원형 방석을 사용하면 웅크리고 자는 수면 자세가 기도를 압박하지 않고 코골이도 줄어듭니다. 가습기를 사용하여 입과 목의 건조함을 방지하는 것도 한 방법입니다. 7. 웃기, 헐떡거리는 소리. 강아지도 웃습니다. 우리의 강아지가 놀이할 때나 기분이 좋을 때 헐떡거리는 소리를 내는데 학자들은 이를 웃음소리에 비유합니다. 이런 소리는 다른 강아지에게도 긍정적인 영향을 준다고 합니다. 놀이할 때나 놀이 후에 헐떡거리는 소리를 듣고 다른 강아지들도 장난감을 물어오거나 장난을 치려고 하는 행동이 보고되었습니다. 긍정의 소리는 강아지에게도 좋은 영향을 끼침이 분명합니다. 8. 깨갱거리거나 낑낑거리는 소리.
반려견끼리 놀다가 물렸을 때나 아플 때 내는 소리입니다. 상대 강아지가 갑자기 입질을 해오면 놀라서 내기도 합니다. 깨갱거리는 소리를 내면 몸에 상처가 없는지 확인하고 상처가 있을 시는 감염되지 않게 잘 치료해 주어야 합니다. 심하게 물렸을 때는 신속하게 병원에 데리고 가야 해요. 대개는 불편하거나 아플 때 내는 소리이므로 가볍게 넘겨서는 안 됩니다. 9. 칭얼거리기. 강아지는 징징거리는 소리를 내어 욕구와 필요의 감정을 전달합니다. 보호자의 관심을 원할 때 칭얼거립니다. 이럴 땐 산책하거나 강아지와 놀이 시간을 가지는 것이 좋겠습니다. 겁을 먹거나 스트레스를 받을 때도 낑낑거립니다. 보호자가 없을 때 분리불안을 보이며 낑낑거리기도 합니다. 아플 때도 칭얼거리니 각각의 이유에 맞게 대처해야겠습니다. 10. 기침하기. 물을 빨리 마셨을 때 종종 기침합니다. 먼지나 연기 등으로 기침할 때도 있습니다. 기침을 자주 한다면 여러 가지 질병의 가능성이 큽니다. 세균이나 곰팡이, 바이러스 감염, 기관지염, 심장질환이나 심장사상충에 걸렸을 때, 폐에 이상이 있을 때도 기침합니다. 병원에 가서 진료받는 것이 가장 좋은 방법일 것입니다. 강아지가 내는 소리에 대해 알아보았습니다. 사람도 목소리의 강약과 높낮이에 따라 상대방의 기분을 짐작할 수 있듯이 강아지도 소리로 그들의 상태를 알 수가 있습니다. 어떤 보호자는 강아지와 산책할 때 핸드폰만 보고 걷습니다. 함께 합시다. 강아지에게 집중하고 함께 산책해요. 그들의 소리에 귀 기울이면 좋겠습니다. 시청해주셔서 고맙습니다.